ในคืนเข้าหอ มีเรื่องแปลกประหลาดเกิดขึ้น ลาวว่า ลาวเว้าให้ฟัง ทีนี้ เดี๋ยวสิเว้าให้ฟังเด้อพี่น้องเด้อ คืนเข้าหอ เป็นหยังคือมีเรื่องแปลกประหลาดแบบนี้ เจ้าบ่าว ลาวว่า 10 ปีก่อน สิเว้าให้ฟัง ข้อยมักหลายในเรื่องที่เจ้าเฮ็ดเจ้าเล่า ว่าซั่น เพิ่นก็มาแชร์ประสบการณ์ อันนี้ก็สิมาเว้าให้ฟังพี่น้องว่า เรื่องราวมันเป็นจั่งใดเนาะ คือว่าเพิ่นแต่งงานกับผู้หญิงคนหนึ่ง คนที่เพิ่นฮักคัก ฮักแบบ คือแบบว่าสุดๆ อะ ฮักหลายแพงหลาย ทุกอย่างก็ดำเนินไปตามปกติ คือจั่งกับงานแต่งทั่วไปนั่นละ เข้าพิธีผูกข้อไม้ข้อมือ เสร็จสรรพเรียบร้อย ก็ทุกอย่างก็เป็นปกติ แต่ว่าพี่น้องของทางเจ้าสาวนี่ เพิ่นสิมีน้องสาวอยู่คนหนึ่ง บ้านนี้สิมีอยู่สี่คน พ่อแม่แล้วก็ลูกสองคน ลูกสาว เพิ่นแต่งนี่คือเป็นพี่สาว แล้วบัดนี้พ่อแขกเหรื่อในงานนี่กลับไป ก็เหลือแต่ญาติที่สนิท หรือว่าเป็นญาติพี่น้องทางสายเลือดนั่นนะ ที่ยังอยู่กับแม่ครัวบ่กี่คน ทีนี้พอช่วยเหลือกินข้าวกินน้ำเรียบร้อยแล้วจั่งซี้นะ คือก็มีเพื่อนของเจ้าบ่าวนี่อยู่สี่คน บ่ทันกลับ เพื่อนแบบฮักกันหลายจั่งซี้ ก็มีการฉลองกัน นั่งฉลองอยู่สองวง นั่นก็คือวงหนึ่งเป็นเมีย เป็นเจ้าสาวนี่ กับเพื่อนเพิ่น แล้วก็คนที่เพิ่นสนิทนะ กับน้องสาวจั่งซี้ นั่งอีกอยู่วงหนึ่ง แล้ววงหนึ่งก็เป็นของผู้ชาย แยกกัน พอจิบไปคุยกันไป เพิ่นก็แสดงความยินดีเนาะ คุยกันไปเรื่องต่างๆ นานานั่นล่ะ พอเสร็จสรรพ เพื่อนเจ้าบ่าวกลับไป เจ้าบ่าวนี่ก็เริ่มว่าเริ่มจะดื่มเยอะพอสมควร ก็เลยเข้าไปพักผ่อนก่อน และบัดนี้ทางเจ้าสาวเนี่ย เพื่อนยังบ่ทันกลับ สิลุกออกมามันก็น่าเกลียดจั่งใดจั่งซี้นะ มันบ่เหมาะ บ่ควร บ่สมควรเนี่ย ก็เลยนั่งต่อ นั่งต่อ บาดนี้ก็จิบกันไปจิบกันมาเนาะ คือว่าล่ะ คือแบบว่าคออ่อนเนี่ย ทางเพื่อนก็ขอตัวกลับ พ่อแม่เพิ่นก็เมื่อย เพราะว่าจัดงานนี่มันเป็นอิหยังที่เมื่อยเด้ เป็นอิหยังที่เมื่อยแฮง เพื่อสิแล้ว เพื่อสิ โอ้ย หาคนกิน ต้อนรับแขก โอ้ย นอนหลับใหลแบบบ่รู้ตัวพู้นแหล้ว ทีนี้เพิ่นก็ขึ้นไปพักผ่อนเนาะ ต่างคนต่างแยกกันไปพักผ่อน เพราะความเมื่อยเด้ เก็บข้าวของเรียบร้อยจั่งซี้นะ บาดนี้ทางเจ้าสาวเนี่ย หมู่กลับไปเบิดแล้ว เจ้าสาวลุกบ่ไหว ลุกบ่ไหวก็เลยล้มแบบ ก็เลยแบบว่าฟุบแบบหลับคาโต๊ะ ก็คือแบบว่าหลับบ่รู้ตัวจั่งซี้นะ ดื่มเยอะเกิน ก็น้องสาวเนี่ย ก็บ่ถึงขนาดว่าเดินกลับไปนอนบ่ได้จั่งซี้ ก็พอได้ เพิ่นก็ขึ้นไปนอน ก็ปล่อยพี่สาวนอนอยู่โต๊ะ ตอนที่นั่งดื่มกัน พอเข้าไปจั่งซี้ ผู้เป็นผัวนี่ไปบ่ไหว ก็ไปนอน คิดว่าเจ้าสาวคงจะตามไปแหละ คงตามหลังไปจั่งซี้นะ ลาวว่า ก็คิดว่าเจ้าสาวสิตามไป ลาวว่า บัดทีนี้น้องสาวเนี่ย พัดตะกลับ พัดเข้าไปนอน ขึ้นไปเทิงเฮือนไปนอนก่อนจั่งซี้นะ คือเพิ่นก็เข้าไปห้องของคู่บ่าวสาว บ่รู้ว่ารู้ตัวหรือบ่รู้จั่งซี้นะ บ่รู้ว่าตั้งใจหรือบ่ตั้งใจ อันนี้ก็บ่ฮู้ ลาวก็เล่าให้ฟังว่าตอนนี้ก็บ่ทันได้รู้ ลาวว่า ก็คือว่าเดินเข้าไปนอน กลับไป พอเข้าไปในห้อง พอเข้าไปในห้อง ก็คือทางฝ่ายเจ้าบ่าวก็คิดว่าแม่นเมียเนาะ ว่าแม่นเจ้าสาวเข้ามานอนจั่งซี้นะ เข้าไปเพิ่นก็คือพอเอนโตลงนอนจั่งซี้ ฝ่ายชายนี่ก็ตื่น ก็รู้สึกได้แล้วว่ามีคนเข้ามาในห้อง แล้วก็นั่งบนเตียง แล้วก็เอนโตหลับจั่งซี้นะ ก็พอรู้ได้ ก็ใจหนึ่งก็คิดว่าก็เป็นแฟนเจ้าของนั่นล่ะ ก็คิดไปจั่งซี้นะ บ่มีไผสิเข้ามาดอกจั่งซี้ เข้าไปแล้วก็รู้สึกว่ามีการสัมผัส มีการกอด การหอมกันจั่งซี้นะ ก็คิดว่าจั่งใดจั่งใดก็คงสิเป็นคนอื่นน่ะ แต่แท้จริงเป็นเมียเจ้าของนี่ล่ะ เพราะว่ามันเป็นวันแต่งเนาะ แต่ว่ามันผิดตรงที่ว่า เข้าห้องคนละเวลานั่นล่ะ แล้วบาดนี้ ผู้ฝ่ายชายนี่ ลาวว่า ตัวลาวเองนี่ล่ะ ก็บ่คิดหยังหลาย ก็คิดว่าเป็นเจ้าสาว ก็คิดว่าเป็นเมีย ก็ตอบสนองในทันทีแหล้วแม่นบ่ เพราะว่าคือเพิ่งแต่งกันน่ะเนาะ คนเพิ่งแต่งกันแม่นบ่ ก็ตอบสนองทันทีโดยที่บ่คิดหยัง ก็จัดหนักจัดเต็มลาวว่า ยอมรับว่าคืนนั้นจัดหนักจัดเต็ม เพราะว่าคิดว่าเมีย คิดว่าบ่มีไผสิเข้ามาในห้องเจ้าของดอก แล้วทีนี้พอเสร็จสรรพ ฝ่ายชายนี่ก็หลับสวยไป คือหมายถึงว่า คือผล็อยหลับไปจั่งซี้นะ ก็คือแบบเมื่อยเด้ แล้วก็ด้วยอาการที่มึนเมาเลยดื่ม จากที่ดื่มมานั่นแหละ ลาวว่าก็หลับไป ลาวว่า หลับไปก็บ่ฮู้อิหยังจั่งใดจั่งซี้นะ ก็คิดว่าน่าจะฝ่ายหญิงที่เข้ามานี่ ก็พอเสร็จสรรพทุกอย่างผ่านไปจั่งซี้ ก็สิออกจากห้องนะ ก็สิออกไปจากห้อง ไปนอนห้องเจ้าของนะ เพราะว่าเพิ่นก็บ่เมาถึงขนาดว่าบ่ฮู้เรื่องฮู้ราวหยังนะ จั่งใดก็ต้องมีสติอยู่จั่งซี้ มันจั่งบ่มีเหตุการณ์นี้เกิดขึ้นนะ พอราวๆ ประมาณตี 5 ลาวว่าประมาณตี 5 คือทางพ่อเฒ่าแม่เฒ่านี่ ทั้งพ่อแม่ฝ่ายเมียพากันตื่น เพราะว่าลาวได้หลับพักผ่อนเต็มที่แล้ว ลาวก็ลุกมาเก็บข้าวของที่เหลือเนี่ย เพื่อจะเตรียมส่ง เพราะว่าก็ไปเอาเต็นท์มา บ้างถ้วยชามแม่นบ่ จะต้องเก็บเด้แม่นบ่ บาดนี้พอลุกขึ้นมา สิมาเก็บข้าวของที่ยังบ่ทันได้เก็บ โต๊ะอิหยังหมดเนี่ย ก็มาดูแลความเรียบร้อย ขยอกขยะแม่นบ่ คือแบบว่าลาวก็ผู้เฒ่าแม่นบ่ นอนเร็วตื่นไวจั่งซี้นะ แล้วบาดนี้ก็มาเห็นลูกสาวนอนหลับอยู่โต๊ะ ตอนที่นั่งสังสรรค์กัน ตอนที่นั่งดื่มกันกับเพื่อนๆ ลาวก็แบบ เอ้า คือหลับอยู่จั่งซี้ ผัวก็คือบ่เบิ่ง คือบ่พากันเบิ่งกันมื้อนี้ เพื่อนๆ ก็หนีไป มื้อน้องก็ไปนอนโดยที่บ่เบิ่งกันตัวนี้ เพราะว่าตอนนั่งก็นั่งแต่กลุ่มผู้หญิงเด้ บาดนี้พ่อแม่ก็พยุงสองข้างเนาะ ได้ปีกสองปีก พยุงเข้าไปนอนอยู่ในห้องเจ้าของจั่งซี้ ไปฮอดลาวก็เคาะประตู เคาะประตูให้ผัวน่ะเปิดประตูเอาจั่งซี้นะ ที่จริงประตูบ่ได้ล็อกดอก แค่ปิดเข้าซื่อๆ แล้วบาดนี้ก็มาเปิด มาเปิดก็พ่อเฒ่าแม่เฒ่าก็ฮ้ายเนาะว่า เป็นหยังคือบ่เบิ่งกัน คือบ่เบิ่งเมีย คือปล่อยให้นอนให้ยุงกัด บ่แม่นโต บ่แม่นมีแต่ตุ่มยุงบ่ คือแม่ก็ฮ้าย แม่เฒ่าก็ฮ้ายว่าบ่เบิ่งเมีย บาดนี้ก็งง ทั้งงงทั้งสับสนว่า เอ้า แล้วคือจั่งเข้ามานอนแล้วก็ แต่ว่าลาวว่าลาวก็บ่ได้เว้าออกมาว่าเข้ามานอนแล้วเด้ อิหยังจั่งใดเด้ ลาวก็ได้แต่ยืนงง บาดนี้พ่อแม่เพิ่นก็บ่พอใจเด้ เพิ่นบ่พอใจ เพิ่นก็พรวดพราดเข้ามาเปิดประตู เปิดไฟในห้อง แล้วก็เอาลูกสาวเข้าไปนอน นอนอยู่ที่นอนจั่งซี้เนาะ ลูกเขยก็ได้แต่ยืนมึนงง เฮ็ดหยังก็บ่ถูกจั่งซี้ ก็ถูกพ่อแม่ว่าแหน่จั่งซี้เนาะ ก็แบบว่าเขยใหม่เด้ เขยใหม่ก็รู้สึกแบบว่าเฮ็ดหยังมันก็บ่เต็มที่ แบบคือจั่งใดอะ บ่เป็นตัวของตัวของเจ้าของเนาะ แล้วก็ยังงงยังสับสนแบบบ่เข้าใจว่าอิหยัง คือจั่งเข้ามานอนแล้ว คือจำเหตุการณ์ได้ดีนะว่า ช่วงเวลานั้นก็ว่าเป็นเมียเด้ล่ะ เอ้า แล้วเป็นไผจั่งซี้นะ ก็ได้แต่สงสัยกับเจ้าของ ลาวว่า ข้อยก็สงสัยกับเจ้าของว่า ไผเข้ามาในห้องนอนข้อย แล้วก็แบบ ลาวว่าก็ยอมรับว่าจัดหนักจัดเต็มเลย คือลาวก็ ลาวจำได้ทุกเหตุการณ์จั่งซี้นะ ว่าแล้วคอแห้งพี่น้อง คอแห้ง ขอดื่มน้ำแป๊บนึง ลาวก็ใจเนี่ยเต้นตุบๆ แบบว่ามันตื่นเต้น แล้วมันก็งงสับสนเด้กับเหตุการณ์นั้น แต่ว่าก็บ่เว้าไป บ่เว้าไป เพราะว่าเมียก็ยังบ่ทันรู้สึกตัวแบบเต็มที่จั่งซี้ ก็ยังงงงวยอยู่ เพราะเพิ่นดื่มเยอะเด้ เพิ่นเป็นคนที่บ่ชอบดื่ม แต่ว่าทีนี้ว่างานเจ้าของ ผู้นั้นเอาชวนเอายก ชวนยกตลอดจั่งซี้นะ ลาวก็เลยแบบ ก็เลยหนักแหน่ บาดเอามานอนห้องก็นั่นแหละ ก็ยังบ่ทันรู้สึกตัว ก็นอนไป คือลาวว่าส่วนตัวลาวเอง ส่วนตัวผัวนี่ ใจเต้นแบบว่าคือจั่งมันสิกระโดดออกมาจากภายในอะ ด้วยความแบบตกใจ แล้วก็บ่ฮู้ว่าเป็นไผ สงสัยคัก แล้วถ้าเกิดว่าเป็น เพราะว่ามันบ่มีไผนอกจากน้องเมีย แล้วก็แม่เฒ่า ผู้หญิงที่อยู่ในบ้านเด้ แล้วก็เมีย มีผู้หญิงอยู่สามคน แม่เฒ่านี่ตัดไปเลยว่าจั่งใดจั่งใดก็บ่แม่นแล้ว หรือว่าสิเป็นไปได้จั่งใด เพิ่นสิใจกล้าเข้ามาถึงขนาดพู้นบ่ ถ้าเข้ามาถึงขนาดต้องตั้งใจ บ่แม่นว่าเข้าห้องผิด หรือว่าเกิดผิดพลาดอีหยังจั่งซี้ บ่แม่น มันต้องตั้งใจ ข้อยก็คิดแล้วคิดอีก คิดแต่เรื่องเนี่ย คือก็คิดว่าแม่นเมียเนาะ ก็คิดว่าแม่นเมีย คิดว่าแม่นเจ้าสาวว่าซั่นเถาะ ลาวก็ว่าลาวจัดหนักจัดเต็มแล้ว จักหยังเป็นหยังแล้ว คือแบบว่า แบบคนเพิ่งสิแต่งกันเนาะ เป็นคืนแรกเข้าหอ เป็นคืนเข้าหอเด้ แล้วบาดนี้ก็ได้แต่คิดแต่เรื่องเนี่ยว่า มันไผ คือสงสัยว่าไผวะ นั่นนะ แล้วบาดแต่ก็บ่เว้าหยังไปดอก พอยามเช้าก็ทำตัวปกติว่าซั่นเถาะ ก็ตื่นขึ้นมาเก็บโต๊ะเก็บของที่จะต้องส่ง เคลียร์ทุกอย่างในการจัดงาน บ่ว่าสิเอาหยังมาจั่งซี้เนาะ ก็เคลียร์มันแล้ว ก็วุ่นวายกับเรื่องนี้ ก็ลืมไป ก็ลืม ถึงขนาดก็บ่ลืมสนิทหรอก แต่ว่าก็ยังมีสะกิดในใจอยู่ คือสงสัยมันไผน้อจั่งซี้นะ อยากฮู้อีหลี บาดนี้คือน้องสาวนี่เพิ่นสิบ่ได้อยู่บ้านตลอดเด้ บ่ได้อยู่เฮือนนำแม่ตลอด คือว่าเป็นงาน เป็นวันดี เป็นวันดี เป็นวันแต่งของพี่จั่งซี้ เพิ่นก็มา เพิ่นทำงาน เพิ่นไปทำงานอยู่ในตัวเมืองจั่งซี้ แล้วก็เพิ่นเรียนจบแล้วจั่งซี้นะ เพิ่นก็ไปทำงาน ลาวว่า ทำงานในตัวเมือง พอดีก็มาร่วมยินดี มาช่วยในงาน มาช่วยดูแลนั่นล่ะ มาช่วยดูแลในงานนั่นนู่นนี่นั่นจั่งซี้นะ ก็บ่ได้มีความสนิทสนมกันแบบว่ามาก สำหรับความแบบว่าบ่ได้สนิทสนมกับพี่เขยสักเท่าใดนะ ความเป็นจริง แล้วทีนี้ลาวก็บ่กล้าคิดไปไกลเนาะ ก็เฮ็ดเคลียร์ในตรงนี้ไป เวลาผ่านไป 3 วัน คือน้องสาวนี่มาประมาณอาทิตย์หนึ่ง ลางานได้อาทิตย์หนึ่ง ก็ผ่านไป 3 วัน 4 วัน ก็ใกล้สิกลับแล้วเด้บาดนี้ ใกล้สิกลับแล้ว ส่วนพี่เขยนี่ก็มีเรื่องแป้วในใจเนาะ ก็มีเรื่องสงสัยอะ แต่ว่าก็บ่ฮู้ว่าสิสงสัยไผจั่งซี้นะ เพราะว่าทุกคนก็เฮ็ดโตแบบปกติ ก็บ่มีหยังเกิดขึ้น ยิ่งโดยเฉพาะน้องเมีย โดยเฉพาะน้องสาว เพิ่นก็เซย เพิ่นก็บ่ฮู้เรื่อง เฮ็ดคือจั่งบ่ฮู้เรื่องบ่ฮู้ราวอีหยังนี่ ก็ทำตัวปกติทุกอย่าง ผู้เมียก็บ่ฮู้เรื่อง แต่ว่าคนที่แบบใจมันว้าวุ่นนี่ คือฝ่ายพี่เขย ฝ่ายผัวนี่ก็สงสัยว่าไผนาเข้ามา เมียเข้ามาจนสิแจ้ง มันไผจั่งซี้นะ ก็คิดอยู่แต่เรื่องเดียวเนี่ยในหัว มันสงสัย อยากฮู้ ลาวว่า ข้อยก็คิด ลาวว่าจั่งซี้ ลาวก็เล่าให้ฟัง ข้อยก็ฟังไป แล้วก็ฟังไปอมยิ้มไปนะว่า มันเป็นไผ ลาวก็บ่เฉลย ลาวก็เล่าไป คือจั่งข้อยเล่าให้หมู่เจ้าฟังนี่ บาดนี้ มื้อสุดท้ายเด้บาดนี้ มื้อสุดท้ายนี่คือมื้อน้องสาวนี่สิกลับ ก็เลยพ่อแม่เนี่ยว่า ลูกสาวสิกลับแล้ว คือมันก็แบบว่านานๆ สิได้กลับมาเด้ แม่นบ่ คนทำงานแม่นบ่ สิบ่ได้มาหากัน อยากมายามใดก็มาจั่งซี้นะ มันเป็นไปบ่ได้ ก็เลยว่า ลูกสิกลับแล้ว หาแนวกินแซ่บๆ มาเฮ็ดกินฉลองกันก่อนลูกสิกลับจั่งซี้เนาะ ครอบครัวก็อยู่กันแบบอบอุ่น แบบฮักแพงกันอีหลีเด้ ฮักแพงกันอีหลี อยู่แล้วแบบดูอบอุ่นมีความสุข ลาวว่า รู้สึกมีความสุข แล้วก็รู้สึกแบบว่า เพิ่นก็เห็นว่าลูกเขยเนี่ยเป็นคือจั่งกับลูกของเพิ่นแท้ๆ นี่ เพิ่นก็ฮัก เพิ่นก็เฮ็ดนำดีเบิดซุอย่างจั่งซี้นะ แล้วทีนี้ก็เป็นการปาร์ตี้เนาะ ปาร์ตี้ญาติๆ ก็ใกล้ชิดจั่งซี้ ก็มา ผู้ใดสะดวกก็มาจั่งซี้ มันบ่แม่นงาน บ่แม่นสิบวกนะ คือหมายถึงว่าเพิ่นก็มา มาเจอก็มาฉลองกัน ก็ดื่มอีกบาดนี้ เอา ดื่มอีก ฝ่ายเมียน่ะก็เต็มที่แล้ว เต็มที่ บาดนี้ก็ดื่มเนาะ คือว่าลาวนั่นลาวว่าร่างกายคือจั่งสิแบบบ่สบาย คือจั่งแบบมันหนาวๆ ร้อนๆ ลาวก็เลยขอตัวไปพักผ่อนก่อน ลาวว่าบ่ไหว ก็บอกญาติๆ บอกญาติๆ บอกเมียว่า รู้สึกบ่ค่อยสบาย สิไปกินยาพักผ่อนก่อน คือหมายถึงว่าก็ให้เขาฉลองกันไป เพิ่นสิฉลองจั่งซี้นะ ก็คือว่าในการดื่มกันหยังนี่ มันก็คือติดลม ก็คือไปเรื่อยๆ ไปได้เรื่อยๆ แม่นบ่ล่ะ ก็มีเสียงดนตรีครึกครื้น ก็สนุกสนานกัน ลาวก็เข้าไปนอน ลาวว่า เข้าไปนอนพักผ่อนร่างกาย คือแบบว่ามันรู้สึกเหนื่อยๆ เพลียๆ บาดนี้คือเผลอหลับไปตอนใดก็บ่ฮู้ ลาวว่า เรื่องที่ว่าร่างกายมันบ่ไหวเนาะ ลาวก็ว่าลาวก็เผลอหลับไป ก็ตื่น สะดุ้งตื่น คือจั่งแบบมีการสัมผัสร่างกาย ลาวว่าลูบไล้ตั้งแต่ขา ตั้งแต่มือ ตั้งแต่นั้นขึ้นมา ลาวก็เลยสะดุ้งตื่น ซึ่งอยู่กับเมียมาหลายมื้อจั่งซี้เนาะ อยู่กันมาเกือบจะอาทิตย์นั่นล่ะ หลังจากที่แต่งเนี่ย เมียก็สิบ่มีท่าทีแบบนี้ดอก เพราะว่าลาวว่ายอมรับสารภาพดี คือว่าส่วนมากก็สิเป็นฝ่ายผัวเริ่มก่อน ลาวว่า สำหรับเรื่องแบบนี้ สำหรับลาวกับเมียเด้ ลาวว่า เมียสิบ่มีเป็นคนเริ่มก่อน ลาวว่า มันก็เลยผิดปกติ แล้วก็แปลก แล้วก็มีความรู้สึกว่า ความรู้สึกเนี่ย มันคุ้นเคย มันคือจั่งกับคืนนั้นเลย ลาวว่า คือมีการลูบไล้ แล้วก็การสัมผัสก่อน ลาวว่า จนในคืนนั้น จนลาวคิดว่า ก็บ่ฮู้เนาะ บ่ฮู้ เพราะบ่ทันได้เคยใช้ชีวิตอยู่กับเมียแม่นบ่ ก็บ่ฮู้ว่าอิหยังเป็นหยังจั่งซี้ ก็คือหมายถึงว่าทางนี้ก็ตอบสนองเลยแม่นบ่ ในคืนนั้น แล้วบาดนี้ลาวก็สงสัย สงสัย ลาวก็พยายามเนาะ พยายามปฏิเสธ คือหมายถึงว่า บ่อยากให้มันเกิดขึ้น เพราะว่ามันแปลก ลาวว่า ข้อยรู้สึกแปลก ลาวว่า บาดนี้ แต่ว่าความรู้สึกมันก็ ใจเนาะ มันก็ใจเต้น ใจร้อนผ่าว คือมันก็บ่อยากปฏิเสธอะ ในความรู้สึกนั้น แต่ว่าก็สงสัยนะว่า สงสัยว่าท่าทีนี่มันเคยเกิดขึ้นแล้วครั้งหนึ่ง ลาวว่า ต้องฮู้หลายๆ ว่าเป็นไผ เป็นเมียเจ้าของแท้บ่ หรือเป็นไผกันแน่ บาดนี้ลาวก็เลยพยายามผลักออก ผลักออก ลาวว่า ลาวก็ถามว่า เป็นไผ เป็นไผ จั่งซี้นะ ลาวก็ถามว่า ลาวก็เอิ้นชื่อเมียลาว ลาวว่า บาดนี้บ่ขาน บ่ตอบว่าเป็นชื่อเมีย ก็บอกแค่ว่า เป็นน้องนี่ล่ะ เป็นน้องนี่ล่ะ ก็ว่าจั่งซี้ บอกว่าเป็นน้องนี่ล่ะ แต่ว่ากลิ่นของโตเนี่ย กลิ่นของโต กลิ่นของน้ำหอมเนาะ ลาวว่า บ่แม่นกลิ่นที่เมียเคยใส่ กลิ่นตัว บ่แม่นกลิ่นตัวของเมีย แต่ลาวก็รู้สึกสะดุดใจว่ามันเป็นกลิ่นตัวของคนคนหนึ่ง คนคนนี้นั่นก็คือน้องสาว ก็คือน้องเมีย ซึ่งเป็นคนที่ลาวบ่คาดคิดมาก่อนว่าสิเป็นนะ ว่าสิเป็นคนนี้นะ แล้วบาดนี้คือการสัมผัสลูบไล้ คือเว้าง่ายๆ ว่าปลุกอารมณ์เนาะ ปลุกอารมณ์ ความรู้สึกมันมาเต็มที่แล้ว คือความเป็นชายน่ะ แล้วบาดนี้ จำบ่ได้บ่ ฝ่ายหญิงนี่ว่า จำบ่ได้บ่ คืนนั้นที่เฮามีความสุขกัน ข้อยนี่ล่ะ กับข้อยนี่ล่ะ กับน้องนี่ล่ะ อ้ายจำบ่ได้บ่ ก็เลยได้เข้าใจว่า อ๋อ คือในคืนวันแต่งอะ วันเข้าหอเนาะ คนแรกที่ว่า คนแรกที่เข้ามาในห้อง คนแรกที่เข้ามา ที่คิดว่าเป็นเมียนี่ เป็นน้องเมีย บ่แม่นเมีย ก็เลยคลายความสงสัยที่ลาวสงสัยมา 4-5 มื้อว่า ไผที่เข้ามาในห้องแล้ว ได้เกิดข้อผิดพลาดเนาะ จัดหนักจัดเต็มแล้ว ลาวว่า ข้อยคิดว่าเป็นเมียเนาะ ก็สิโทษก็บ่ได้ว่าบ่เบิ่งให้ดีก่อนจั่งซี้ มันอยู่ในห้องแม่นบ่ เพราะว่าในห้องก็ปิดไฟเนาะ ปิดไฟนอนจั่งซี้นะ คือเข้ามาก็มันก็เป็นอยู่ในความมืด ก็บ่ฮู้ว่าไผเป็นไผ ลาวว่า คือก็ได้เข้าใจว่า อ๋อ แต่ว่าลาวว่า แต่ว่าครั้งนั้นก็บ่ปฏิเสธเด้ ครั้งที่สองลาวก็บ่ปฏิเสธเด้ ที่น้องสาวเข้ามาหานี่ น้องเมียเข้ามาหานี่ ก็บ่ปฏิเสธ ลาวว่า บ่ต้องไปคิดหยังหลาย เพราะว่าเพิ่นก็ว่าบ่ต้องคิดหยังหลาย คือความสุขก็สิฮู้แค่เฮาสองคน ถ้าเฮาบ่เว้าก็บ่มีไผฮู้ ทางฝ่ายนี้ก็ว่า ก็คือแบบว่าก็ฟ้าวแล้วแม่นบ่ ไผสิบ่เอาแม่นบ่ ถึงขนาดนั้นแล้ว ปฏิเสธบ่ได้แล้ว ผู้เป็นพี่เขยลาวก็ว่า ข้อยก็บ่ปฏิเสธได้ ข้อยบ่ปฏิเสธความรู้สึกเจ้าของ ความต้องการเจ้าของ เพราะว่าข้อยบ่ได้ไปวิ่งหา หรือข้อยบ่ได้ไป จั่งใดอะ ไปร้องขอเด้ นี่คือเขามาหาข้อย มาร้องขอจากข้อย ลาวว่า ข้อยก็จัดเลย เอา ลาวว่า ด้วยความเป็นชาย ด้วยความเป็นชาย ด้วยความที่ข้อยบ่ปฏิเสธความต้องการเจ้าของ ลาวว่า ลาวก็จัดหนักจัดเต็มอีกในคืนนั้น จัดให้พึงพอใจ เพราะว่าก็ฮู้ดีว่าตอนเช้านี่ เพิ่นก็สิกลับแล้วจั่งซี้นะ ก็สิมีการไปส่งไปหยังกันนั่นแหละ พอยามเช้าเนาะ ก็คือเอาวะ ฟ้าวเฮ็ดให้มันแล้วๆ ของดีมาถึงที่ บัดนี้ไผบ่เอาก็บ้าแล้ว ลาวก็คิดเนาะ คิดไปเฮ็ดไปจั่งซี้นะ ลาวก็จัดหนักจัดเต็มอีกรอบหนึ่ง ก็สิติดอกติดใจหรือว่าจั่งใดแล้ว เพราะว่าก็บ่ได้เว้าถึงความในใจเนาะ ลาวก็ว่าบ่ได้บอกถึงความในใจ ก็บ่ได้เปิดเผยเด้ว่าได้ฮักได้ชอบ ได้แอบชอบแอบมักแต่โดนแต่นาน ก็บ่ได้เว้ากัน ลาวว่า คือน้องสาวก็บ่ได้เว้าหยัง บ่ได้เว้าหยัง บ่ได้พูดถึงเรื่องใดเลย พอเหตุการณ์จั่งซี้ เพราะว่ามันก็ต้องฟ้าวเฮ็ดฟ้าวแล้วเนาะ ก็เสร็จแล้ว อีกฝ่ายหนึ่งก็รีบออกจากห้องไปจั่งซี้ บ่ได้เว้าถึงอิหยัง ก็แยกตัว ก็คือแยกกันออกไปเลย ส่วนทางที่ม่วนที่ฉลองกันนี่ก็ฉลองกันไป ลาวก็เหมือนเดิม ลาวว่า ข้อยเหมือนเดิม ข้อยก็พลอยหลับไป ลาวว่า ข้อยเมื่อยเนาะ ข้อยก็หลับไปด้วย ร่างกายข้อยบ่แข็งแรง ข้อยคือจั่งบ่สบายจั่งซี้แหม ลาวว่า ก็บ่ได้คิดว่าสิมีไผเข้าไปหาเด้ ก็คิดว่าเจ้าของน่ะอยากมาพักผ่อน ลาวว่า แต่ว่าสิ่งที่มันเกินคาด อาจจะอยากสั่งลา อาจจะอยากสั่งลา อาจจะว่าสิกลับแล้วไปทำงานก็สิบ่ได้กลับมาง่าย ก็สิบ่ได้ฮู้ ก็สิบ่ได้เจอได้เห็นกันจั่งซี้เนาะ ก็เลยว่า เอาวะ คืนนี้ขอสั่งลาแหน่จักเทื่อจั่งซี้นะ ลาวก็คิดว่าคือสิเป็นแบบนั้นนะว่า ลาวก็เว้าแบบว่า ผู้ฟังก็จนได้อ้าปากค้างว่า ขนาดนั้นเลยบ่ ลาวว่า ข้อยก็บ่ปฏิเสธเด้ ลาวว่า เพราะว่าข้อยก็บ่ได้ไปร้อง ข้อยบ่ได้ร้องขอเนาะ เขาเสนอให้ ข้อยก็จัด ลาวว่า นั่นล่ะ เฮาก็บ่ควรสิเฮ็ดให้เขาแบบว่า ผิดหวังในตัวเฮา ลาวว่า ข้อยก็จัดเลยแหละ ลาวว่า จัดเต็มเลยแหละ ลาวว่า ข้อยก็เลยอยากมาเว้าให้เจ้าฟัง ข้อยได้ฟังเรื่องราวเจ้าแล้ว มันก็เป็นตาฟัง ข้อยก็ฟังไป มันก็แล้วแต่มุมมองคนชอบเด้ ลาวว่า บางเรื่องบางราวนี่ก็มีข้อคิด มีข้อคิดดีๆ มีคติเตือนใจให้เฮาได้คิดได้อ่านอยู่ ลาวว่า ข้อยก็ฟัง ข้อยก็เลยนึกได้ว่าเรื่องราว ข้อยก็เอามาเว้าให้เจ้าเล่าต่อ พี่น้อง ข้อยก็มาเล่า อันนี้ความสุขของคนเฮาเนาะ การตัดสินใจมันก็บ่คือกันเด้พี่น้อง นั่นนะ เอาเว้าให้ฟังพี่น้องเด้อ ก็ฟังไป ก็ฟังไปเป็นเรื่องราวที่ให้มันเป็นคติเตือนใจเนาะว่า ก็ก่อนสิเฮ็ดหยังทำหยังลงไปก็ให้คิดให้ดี แล้วก็คิดว่าสิ่งที่เฮาสิเฮ็ด สิ่งที่เฮาสิทำเนี่ย แน่ใจว่าเฮาสิบ่เสียใจภายหลังเมื่อมันได้เกิดขึ้นแล้วจั่งซี้นะ เพราะว่าทุกคนก็เป็นผู้ใหญ่แล้วเนาะ ก็ให้คิดให้ดีนะพี่น้องจ๋า นี่ล่ะที่เอามาเล่า จุดประสงค์ก็บ่ได้มีอิหยังที่ว่าแอบแฝง สร้างขึ้นเพื่อความบันเทิงพี่น้องจ๋า เรื่องราวนี้ก็ได้จบลงแล้วเนาะ นั่นล่ะ ก็ได้จบลงแล้ว เป็นการสั่งลา เป็นการสั่งลาของเพิ่น พอนั้นเพิ่นก็กลับไปทำงาน ก็แยกย้ายกันไป ก็ใช้ชีวิตปกติ คือทุกคนก็มีความสุขแฮปปี้กันดีนั่นนะ พี่น้องจ๋า เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟัง ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ